ก็ดูสังเกตว่าทุกสิ่งทุกอย่างนั้น เมื่อสิ่งที่มันเข้ามากระทบ และมันก่อหื้อเกิดแห่งก๋านปรุงแต่ง ก็คือตั๋วเวทนา สัญญา สังขาร และวิญญาณ ตั๋วนี้แหละ ศรัทธาญาติโยมตังหลาย ถ้าเฮาอู้ไปแล้วมันก็ดูเหมือนเป๋นลูกโซ่กั๋น ส่งกั๋นเป๋นทอดๆ แล้วไปจ๋นเถิงแห่งก๋านปรุงแต่งเกิดขึ้น และก็มีความเวทนาถูกอกถูกใจ๋ หรือว่ามีความสุขหรือความทุกข์เกิดขึ้น สัญญาเป๋นตั๋วต้นเรื่อง ก็คือจ๋ำได้หมายฮู้ เมื่อมีสัญญาแล้ว มันก็ส่งไปตั๋วแห่งกำว่าสังขาร สังขารนั้นเป๋นตั๋วปรุงแต่ง เวทนานั้นเป๋นตั๋วแห่งความฮับความฮู้สึกต่างๆ ส่วนวิญญาณนั้นเป๋นตั๋วผู้ฮู้ ก็คือตั๋วจิต ตั๋วบันทึก ตั๋วความจดจ๋ำต่างๆ นี่แหละโยมป้อโยมแม่ บางสิ่งบางอย่างผู้คนเฮา ถ้าเฮาฮู้บ่ตัน เฮาหลงใหลไปว่า ตั๋วกูของกู อะหยังก็ของกูไปเสียทุกสิ่งทุกอย่าง และเฮาบ่มีก๋านปล่อยวาง กำว่าปล่อยวางในตี้นี้ ก็คือปล่อยวางแห่งอารมณ์ ปล่อยวางแห่งความตี้มันทำหื้อเฮานั้นมีความยึดติดข้อง สิ่งเหล่านี้ศรัทธาญาติโยมตังหลาย โยมป้อโยมแม่เฮาก็ลองสังเกต ถ้าเฮาได้ฟังยังคติธรรมต่างๆ เฮาก็หัดปล่อยวางเรื่องอารมณ์ของเฮาเสียพ่อง เพราะว่าทุกสิ่งทุกอย่างนั้น เฮาก็บ่สามารถตี้จะแบกไว้ หรือว่าเทินไว้อยู่ในจิตในใจ๋นั้นมากเกินไป เฮาบ่ควรตี้จะมีแบกทุกข์ ศรัทธาญาติโยมตังหลาย แบกทุกข์หรือจ๋มอยู่กับความทุกข์มากเกินไป โดยก๋านตี้เฮาบ่ศึกษา ก็จะทำหื้อเฮานั้น อายุก็มีความว่าสั้น แล้วก่อหื้อเกิดแห่งความเครียด แล้วก่อหื้อเกิดแห่งโรคภัยไข้เจ็บเข้ามาถามหานั้นเอง แม่นศรัทธาญาติโยมตังหลาย บางท่านบางคน บ่ใจ้ตั๋วของตุ๊เจ้า ตุ๊เจ้าตึงบ่ฮู้ แต่ผู้คนเฮา เฮาก็หันได้ว่าเมื่อมันเกิดขึ้น บางสิ่งบางอย่างเฮาก็ควรตี้จะปล่อยวางและทำใจ๋มันเสียพ่อง ถ้าเฮาคิดเฮาอ่านมันได้ประโยชน์เกิดขึ้นมา มันก็บ่มีปัญหา แต่ถ้าว่าเฮาคิดไป อยากจะหื้อคนอื่นเหมือนดั่งใจ๋ แล้วเฮาก็นอนบ่หลับ มันก็ก่อหื้อเกิดความเครียด เมื่อเกิดความเครียดแล้วก็ก่อหื้อเกิดแห่งกำว่าโรคซึมเศร้า ตลอดจ๋นเถิงมีความคิดตี้มีความฟุ้งซ่านเกิดขึ้น ตี้ได้เกริ่นนำในเรื่องนี้ โยมป้อโยมแม่ วันนี้ตุ๊เจ้าก็จะอู้เถิงเกี่ยวกับกำว่าประโยชน์แห่งก๋านตี้ปล่อยวาง ถ้าเฮาอู้เถิงว่าก๋านฝึกหัดปล่อยวาง เฮาจะทำได้หรือไม่ ทำได้โยมป้อโยมแม่ เป๋นสิ่งตี้ผู้คนเฮาตังหลายจะหันได้ว่า อะหยังก็ต๋าม สิ่งตี้เฮาท้อแท้ อุปสรรคปัญหาก่อน หรือว่าตี้ผู้คนเฮาว่า ยังบ่ได้นั่งเตื้อเหยียดแข้งแล้ว อย่างนี้เป๋นต้น ศรัทธาญาติโยมตังหลาย บางสิ่งบางอย่างคนเฮาต้องมีก๋านทดลอง คนเฮานั้นต้องหมั่นฝึก เปิ้นฮ้องว่าหมั่นฝึก แล้วเฮาก็จะหันได้ว่า เหตุผลแห่งความเป๋นมาเป๋นไปตี้จะหื้อต๋นตั๋วของเฮานั้นหลุดจากตั๋วแห่งกำว่า อารมณ์ในก๋านตี้เฮาปล่อยวาง ถ้าเฮาไปดูสังเกตกำว่าปล่อยวางในตี้นี้ก็คือ ปล่อยวางความรู้สึกนึกกึ๊ดต่างๆ นานา เมื่อคนเฮานั้นความเครียดหรือว่าสิ่งตี้มันเข้ามายึดมั่นถือมั่นเป๋นตั๋วกูของกูนั้นก็คือความหงุดหงิด ความรู้สึกหงุดหงิดขุ่นเคือง บางครั้งบางคราวกึ๊ดเยอะ กึ๊ดมากเกินไปจ๋นเจ็บหัว จ๋นเกิดความเครียดและบ่ได้ประโยชน์อย่างใดๆ ขึ้นมาในความเครียดเหล่านั้น แต่ถ้าว่าเฮาลองฝึกหัดปล่อยวางเสียพ่อง ปล่อยวางตี้นี้ก็คือปล่อยวางความกึ๊ด ปล่อยวางแห่งความรู้สึกเสียพ่อง จิตใจ๋ของเฮานั้นก็จะมีความเบาสบายนั้นเกิดขึ้น บางท่านบางคนนั้นในแต่ละวันได้รับความรู้สึก ได้รับความเครียดมาหลายสิ่งหลายอย่าง แต่ถ้าว่าเฮาสนใจ๋ในสิ่งตี้ผู้คนตังหลายอู้ไปเสียทั้งหมด บางคนก็อู้สรรเสริญ บางคนก็อู้นินทา บางคนก็อู้ตรงๆ ศรัทธาญาติโยมตังหลาย แต่จิตใจ๋ของผู้คนเฮานั้น ชอบบุคคลตี้มีความอู้สรรเสริญ บางสิ่งบางอย่างในกำว่าสรรเสริญนั้นมันแฝงไปด้วยอคติ มันก็มีเกิดขึ้น ตี้เปิ้นบอกว่า หันเปิ้นด่าจะไปนึกว่าเปิ้นจัง หันเปิ้นใค่หัวจะไปนึกว่าเปิ้นฮัก เปิ้นด่าเปิ้นสอนจะไปนึกว่าจัง ศรัทธาญาติโยมตังหลาย บางสิ่งบางอย่างเป๋นสิ่งตี้ผู้คนเฮานั้น จะหันในก๋านต่อต้านของจิตตี้เฮาได้ฟังเสียง โยมป้อโยมแม่เฮาลอง ถ้าเฮาได้ฟังเสียง อันตี้มีความกล่าวเสียๆ หายๆ ต่างๆ นานา เข้ามาสู่ตนตั๋วของเฮาเอง จิตมันก็จะไปวิ่งทันทีทันใด ก็และก็มีก๋านชี้แจง บางท่านบางคนก็บ่เข้าใจ๋ เริกอาก๋านแห่งกำว่าตั๋วเองจะเอาชนะ ในก๋านเถียง ในก๋านทะเลาะวิวาท ต่อฝ่ายตรงข้ามนั้นจ๋นได้ สุดท้ายศรัทธาญาติโยมตังหลาย ก็ต้องมีก๋านทะเลาะวิวาท บุบหูตีต๋ากั๋นไปต่างๆ นานา เพราะว่า ผู้คนเฮานั้นไปยึดติดแห่งอารมณ์ ตี้เขาว่าตั๋วกูของกูนั้นเอง แต่ถ้าว่าเฮามีสติมีปัญญา เถิงใผว่าง่าว หรือว่าโง่ ถ้าเฮาบ่ยึดติดในเรื่องอารมณ์สิ่งเหล่านั้น มันก็มีเวลาตี้มันจะผ่านไป วินาทีใด นาทีใด ชั่วโมงใด มันก็จะผ่านไป แต่ถ้าว่าเฮาสนใจ๋ในเรื่องแห่งความกึ๊ดต่างๆ นานา จิตใจ๋ของเฮานั้นก็จะมีความฟุ้งซ่าน และมันก็จะมีก๋านปรุงแต่งว่าตั๋วกูของกูอย่างนี้เป๋นต้น เนี่ยแหละโยมป้อโยมแม่เฮาก็ลองดูสังเกตข่าวคราวในทีวีอะหยังก็ต๋าม คนเฮานั้นส่วนใหญ่ก็มีก๋านทะเลาะวิวาทกั๋นว่าตั๋วกูของกูอย่างนี้เป๋นต้น แต่ถ้าว่าเฮาฝึกปล่อยวางแห่งจิตใจ๋เล่า แล้วเฮาก็จะทำอย่างใด ถ้าบุคคลใดตี้ปล่อยวางแห่งอารมณ์ และบ่หื้อจิตใจ๋ของเฮานั้นหนีห่างจากตนตั๋วของเฮานั้นมากเกินไป ก็จะทำหื้อเฮานอนสุขสบายเกิดขึ้น ตื่นเจ๊ามาก็มีความสดใส และเฮาจะทำอย่างใดล่ะ โยมป้อโยมแม่ มันก็มีแห่งก๋านกำว่า ตี้เฮาหันได้บางท่านบางคนนั้น ก็มีแห่งกำว่า เปิ้นฮ้องว่า ถอนหายใจ๋ตี้ยาวๆ เฮ้ย อี้นะ มันก็ฮู้สึกว่าเบาสบายจากตี้ก๋านฮ้อนรุ่มปัญหาต่างๆ นานา หรือบางครั้งบางคราวโยมป้อโยมแม่ถ้ามีความเครียดมากๆ หื้อไปในตี้โล่งๆ ตี้กว้างๆ หื้อว่าดังๆ เสียงดังๆ ตะโกนออกไป เอ้ย มันก็เบาเหมือนกั๋น บางท่านบางคน บ้านจองหอเรือนบ่มีตี้กว้างก็เอ็กในว่าโอ่งหั้นนะ ศรัทธาญาติโยมตังหลาย มันก็ปล่อยวางอารมณ์ได้ช่วงระยะนึ่ง แต่ถ้าว่าเฮาเป๋นคนตี้หมั่นฝึกหัดในก๋านเรื่องทำสมาธิ เมื่อทำสมาธิก็เป๋นสิ่งตี้ผู้คนเฮานั้นจะผ่อนคลายและปล่อยวางนั้นได้ มันก็ขึ้นอยู่ตี้ความฝึกของคนเฮานั้นเอง ศรัทธาญาติโยมตังหลาย ถ้าเฮาอู้เถิงแห่งกำว่า เฮาจะสร้างแห่งความจิตใจ๋ของเฮานั้นหื้อมีความสดชื่น ทำหื้อจิตใจ๋ของเฮานั้นมีความเบิกบาน ก็หื้อเฮานั้นฝึกหัดปล่อยวางอยู่ร่ำไป แล้วก็จะทำหื้อจิตใจ๋ของเฮานั้นโล่งโปร่งสบาย แต่ถ้าผู้คนเฮานั้น ศรัทธาญาติโยมตังหลาย บางสิ่งบางอย่าง ถ้าเฮาลองดูสังเกตบางครั้งบางคราว ตี้คนเฮาชนะแห่งก๋านปล่อยวางนั้นบ่ได้ ก็เพราะว่าพญามารตี้มันคอยมาสนับสนุน ว่าเขาว่าหื้อมึง มึงยอมกา นี่ก็คือความกึ๊ดของพญามาร มันอยู่ถกเถียงอยู่ในสมองของต๋นตั๋วของเฮาเนี่ย พญามาร ศรัทธาญาติโยมตังหลาย ก็เป๋นสิ่งตี้ผู้คนเฮา พญามารนั้นก็คือ สิ่งตี้บางครั้งบางคราว จะยอมมันกา ยอมมันกา เอาคืนเด้อ เอาคืน อย่างนี้เป๋นต้น นี่แหละ ถ้าว่าเฮาปล่อยวาง เฮามีสติ มีปัญญา เฮาปล่อยวาง ถ้าเฮาบ่ชนะพญามาร พญามารบอกว่า ง่าวเนาะ บ่เอาคืนเปิ้นด่า ทำเป๋นเซ่อ ทำเป๋นบ่สนใจ๋ ถ้าว่าเฮามีปัญญาและมีสมาธิ มีสติอยู่เสมอ เฮาก็จะหันได้ว่าพญามารนั้น มันจะก๊านพ่ายแพ้ของเฮา จ้างมันเต๊อะ กำนี้ศรัทธาญาติโยมตังหลาย จ้างมันเต๊อะ ป่อยมัน ก็จะทำหื้อเฮาจะหันได้ว่า นี่ก็คือก๋านชนะความฮู้สึก ชนะแห่งกำว่าพญามารเกิดขึ้น เนี่ยแหละโยมป้อโยมแม่ ตี้ผู้คนเฮานั้นได้หัน ก็ลองเอาไปใจ๊ในชีวิตประจ๋ำวันของเฮานั้นเอง ตลอดจ๋นเถิงเฮาพิจารณาเถิงโต้ษ แห่งก๋านว่า ถ้าเฮามีความยึดมั่นถือมั่นมากเกินไป โต้ษของมันก็จะมีเกิดขึ้นอะหยังพ่อง โต้ษแห่งความอิจฉาริษยาพยาบาท โต้ษแห่งความโกรธ โต้ษแห่งความโลภความหลงต่างๆ นานา สิ่งเหล่านี้ก็เป๋นสิ่งตี้เฮาจะหันได้ เมื่อคนเฮานั้น ถ้าเฮาได้ฝึกหัดสมาธิ และเฮานั่งพิจารณาอยู่กับจิตใจ๋ของเฮาเอง โยมป้อโยมแม่เฮาก็จะหันเหตุผลในสิ่งตี้มันเกิดขึ้น นี่ก็ลองศึกษา โยมป้อโยมแม่ได้ศึกษา มาอู้เถิงว่า ประโยชน์ของก๋านปล่อยวาง มันจะทำหื้อเฮา ได้ฮับอะหยังพ่อง โยมป้อโยมแม่ นึ่ง ก๋านตี้เฮาปล่อยวาง ก็จะทำหื้อจิตใจ๋ของเฮานั้น มีก๋านสดชื่นทุกเจ๊า และถ้าผู้คนเฮา ก็ลองดูสังเกตว่าบุคคลใดก็ต๋าม ถ้าบ่หัดปล่อยวางในเรื่องอารมณ์ต่างๆ นานา ก็จะทำหื้อผู้คนเฮานั้นหันได้ว่า ตื่นเจ๊ามาหน้าต๋าก็บ่สดชื่น และเพราะว่าหยัง นอนบ่ใค่หลับ และกระทำเป๋นสิ่งตี้ผู้คนเฮานั้น จะหันได้ว่า ถ้าว่าเฮาฝึกหัดก่อนนอน หรือก่อนนอนสักชั่วโมง 2 ชั่วโมง ถ้าทำทุกๆ วันได้ก็เป๋นยิ่งดี หากเฮาทำก่อนนอน ก็คือเฮาพับในเรื่องความคิด ในเรื่องสิ่งตี้มันมาก่อกวนจิตใจ๋ของเฮา ถ้าเฮาทำอย่างนี้ได้ เฮาก็จะมีก๋านเป๋นคนตี้หลับอย่างสบาย ตื่นเจ๊าขึ้นมา พร้อมได้ฮับแสงแรกแสงทอง และก็จะได้มีความสดชื่นเกิดขึ้น ก๋านหัดปล่อยวาง มันก็ประโยชน์เกิดขึ้น ก็คือหากเฮาเจอปัญหาเร่งรัด เฮาสามารถตี้จะควบคุมสติของเฮาได้ดี และเฮาจะทำงานนั้นบ่มีความผิดพลาดเกิดขึ้น บางครั้งบางคราวโยมป้อโยมแม่เฮาก็ลองดูและสังเกต สิ่งเร้า มันก็เป๋นตั๋วอันตรายเช่นเดียวกั๋นตี้มันมีความเร่งรีบ อย่างเช่น เฮาผัดวันประกั๋นพรุ่ง ว่าเอาไว้หั้นก่อน วันพูกก็เยียะ พอเวลาเถิงตี้เปิ้นจะเอาแล้ว ศรัทธาญาติโยมตังหลาย มีออเดอร์อย่างนี้เป๋นต้น เฮาก็จะหัน เพราะว่าสิ่งตี้ผ่านมาเฮาปล่อยด้วยความประมาท และเฮามาเร่งรีบทำสุดท้าย ด้วยความรีบใจ๋ร้อน มันก็จะทำ เปิ้นฮ้องว่า ทำหื้อก๋านควบคุมก๋านงานนั้นออกมาบ่ค่อยดี แต่ถ้าว่าหากเฮาเจอปัญหา จะเป๋นเร่งรีบอย่างใดก็ต๋าม ตี้มันเกิดขึ้น มีสิ่งเร้าอย่างใดก็ต๋าม เฮาก็จะสามารถตี้จะควบคุมสติของเฮาหื้อบ่มีความผิดพลาด ในหน้าตี้ก๋านงานตี้เฮารับผิดชอบนั้นอยู่ ต่อมาประโยชน์แห่งก๋านปล่อยวาง ก็ทำหื้อเฮานั้นมีอายุยืนยาว เพราะอะหยังเล่า เฮาบ่มีความเครียด โยมป้อโยมแม่ บางครั้งบางสิ่งบางอย่าง เฮาเครียดในเรื่องปัญหาอะหยังก็ต๋าม เฮาคิดอยู่เสมอว่าถ้าว่าเฮาแก้ได้ มันก็บ่มีปัญหา แต่ถ้าว่าเฮาแก้บ่ได้ คิดแล้วมันก็บ่เกิดผลประโยชน์ใดๆ ทั้งสิ้น เฮาควรจะปล่อยวาง หื้อมีก๋านหัวเราะเยาะปัญหานั้นเหีย ตลอดจ๋นเถิงถอนหายใจ๋เหีย หรือว่าเฮาจะอู้จ๋า ปล่อยมัน จ่างมันเต๊อะ ศรัทธาญาติโยมตังหลาย จิตใจ๋ของเฮานั้นก็จะบ่มีความเครียด เพราะว่าทุกสิ่งทุกอย่างในโลกนี้ มันบ่ตึงบ่เหมือนดั่งใจ๋ของเฮาทุกคน คนอื่นก็บ่เหมือนดั่งใจ๋เฮา เฮาก็บ่เหมือนดั่งใจ๋คนอื่น บางสิ่งบางอย่างโยมป้อโยมแม่ คนเฮานี้ชอบไปคิดแตนคนอื่น อย่างถ้ามีก๋านโต้แย้งกั๋นต่างๆ แล้วในเวทีนั้นเปิ้นหื้อเฮาอู้ เฮาบ่อู้ แล้วเฮาคนตี้ขึ้นอู้นั้นเกิดอู้จ๋าผิดพลาดสักหน่อย แล้วลงมา ไอ้คนตี้ว่ากล่าว ตะกี้มึงยังบ่อู้อย่างอี้ อ้าว ศรัทธาญาติโยมตังหลาย มันเป๋นตั๋วคนละบุคคลนั้นเอง เฮาจะไปอู้จ๋าว่ายังบ่อู้อย่างอี้ คนเฮากึ๊ดก็บ่เถิงเหมือนกั๋น เปิ้นก็บ่เหมือนเฮา เฮาก็บ่เหมือนเปิ้น มันไปต่างๆ นานานั้นเกิดขึ้น ศรัทธาญาติโยมตังหลาย อย่างกับโยมแม่ ตี้เปิ้นได้อวยพรฮ้องเพลงหื้อตุ๊ลุงยองตะกี้ ศรัทธาญาติโยมตังหลาย เฮาก็จะลองสังเกตหันได้ว่า แม่ครูตี้เปิ้นฮ้องเพลงตะกี้ เปิ้นได้อู้จ๋า อย่างบ่มีกำว่าช่องไฟ บางท่านบางคนก็บอกว่า โอ้ ตุ๊ลุงยองได้ก็อื้อ อื้อ ปอบ่ได้ทอนสักบาท นี่แหละศรัทธาญาติโยมตังหลาย เฮาไปกึ๊ดแตนเปิ้นว่า เปิ้นยังบ่ควรมีช่องไฟหื้อสนทนากั๋นพ่อง อันนี้ตุ๊ลุงยองได้อื้อ อื้อ เนี่ย เป๋นสิ่งตี้ผู้คนเฮานั้นก็จะเป๋นสิ่งตี้เฮาจะหันได้ว่า เปิ้นก็บ่เหมือนเฮา เฮาก็บ่เหมือนเปิ้น ต่อมาก็คือทำหื้อเฮานั้น ถ้าว่าจิตใจ๋ของเฮาดี เฮาทำดี ก็จะทำหื้อมีสมองแข็งแรงและบ่เป๋นอัลไซเมอร์ บ่เป๋นโรคหัวใจ๋ และจิตใจ๋แห่งความจะมีความเบิกบาน พลังงานด้านดีในจักรวาลนี้จะเข้ามาสู่ตนตั๋วของเฮา เพราะว่าก๋านปล่อยวางนั้นแก้คุณไสยได้ เพราะบ่มีศัตรูนั้นเอง ศรัทธาญาติโยม ประโยชน์แห่งก๋านปล่อยวางนั้น หากใผตี้มีเวลาออกเดินต๋ามสถานตี้ต่างๆ สิ่งตี้บ่ดีเกิด เฮาเกิดความฮู้ หรือว่าเกิดความฮู้สึกเสียพลัน มีความกึ๊ดฟุ้งซ่าน มันก็จะบ่เกิดขึ้นกับตนตั๋วของเฮานั้นเอง และเฮาจะมีก๋านตั้งฮับปัญหาต่างๆ ถ้าเฮาปล่อยวางเรื่องต่างๆ ออกจากตนตั๋วของเฮา เฮาบ่ต้องเปิ้งอะหยัง มนตราอะหยัง ศรัทธาญาติโยมตังหลาย สิ่งใดก็ต๋ามตี้เฮาฝึกหัดและเฮาเรียนฮู้ และเฮาแก้ไขในตางตี้ถูกต้อง แต่ผู้คนเฮานั้นบางครั้งบางคราวมีปัญหามรสุมในชีวิต ก็จะไปหาหมอเมื่อหมอดูเจ้าทรงอะหยังก็ต๋าม แต่เฮาบ่ได้ค้นสาเหตุไปเถิงเจ้าทรง เปิ้นตั๊กหั้นตั๊กนี่ จ๋ำเป๋นตี้จะต้องได้เสียเงินเสียทอง ซื้อสิ่งของต่างๆ นานาเพื่อตี้จะไปแก้มนต์ ศรัทธาญาติโยมตังหลาย ก็เป๋นสิ่งตี้ผู้คนเฮานั้นควรพิจารณากั๋นว่า ทุกสิ่งทุกอย่างมีต้นเหตุและสาเหตุ ถ้าผู้คนเฮานั้น ถ้าเฮากึ๊ดพิจารณา และเฮาก็จะมีปัญญาและมีสติอยู่สม่ำเสมอ ก็จะทำหื้อเฮานั้นมีสติอยู่นั่นเอง ถ้าทุกสิ่งทุกอย่างโยมป้อโยมแม่ มันขึ้นอยู่ตี้ว่าเฮามีความสนใจ๋ในความฮู้สึกนั้นหรือไม่ ตี้มันเกิดขึ้นเข้ามากระทบของอายตนะภายใน ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ก็หมายเถิงกำว่า อะหยังมากระทบ รูป เสียง กลิ่น รสต่างๆ ตี้มันเข้ามากระทบ ถ้าเฮาไปยึดมัน เฮาก็เป๋นตุ๊กข์ ถ้าเฮาบ่ไปยึดมัน มันก็บ่เป๋นตุ๊กข์ ก็หื้อจ๋ำประมาณแค่นี้นะ โยมป้อโยมแม่ และจิตใจ๋ของเฮานั้นก็จะมีความเบาสบายนั้นเกิดขึ้น ตั๋วแห่งความกึ๊ดฟุ้งซ่านเนี่ย ตั๋วอันตรายมากตี้สุด กำว่ากึ๊ดฟุ้งซ่าน เฮาอู้ไปอู้มาก็คือความวิตกกังวลไปต่างๆ อย่างกับโยมป้อโยมแม่บางท่านบางคน โจคดีได้เป๋นโควิด บางท่านบางคนนั้นก็มีความวิตกกังวลว่าเป๋นโควิดแล้วจะต๋ายก่อ ศรัทธาญาติโยมตังหลาย ถ้าเฮามีความวิตกกังวล จิตกึ๊ดฟุ้งซ่านไปต่างๆ มันก็หมายเถิงจิตใจ๋ของเฮานั้นมันยอมแพ้ โรคภัยไข้เจ็บนั้นมันก็จะจู่โจม หันว่าก๋ำลังก๋ายของเฮานั้นมันอ่อน แต่ถ้าว่าเฮาสร้างพละก๋ำลังก๋ายก๋ำลังใจ๋หื้อต๋นตั๋วของเฮานั้นสู้ สู้เว้ย นะ ก็จะทำหื้อจิตใจ๋ของเฮานั้นมีความแข็งแกร่งและเกิดขึ้น ทุกสิ่งทุกอย่างนั้น มันเข้ามาในชีวิตของต๋นตั๋วของเฮา เถิงเฮาบ่อยากจะได้ บ่อยากจะเอามาเป๋นของเฮา ธรรมชาติมันตึงหยิบยื่นหื้อ ศรัทธาญาติโยมตังหลาย จะเป๋นความแก่ ความเจ็บ ความต๋าย ความบ่สบายต่างๆ นานา ธรรมชาตินั้นหยิบยื่นหื้ออยู่สม่ำเสมอนั่นเอง เป๋นสิ่งตี้ผู้คนเฮานั้น สังเกตและพิจารณาลงไป เพราะว่าในวิถีชีวิตของผู้คนเฮานั้น บางครั้งบางคราว บางท่านบางคนก็มีความกึ๊ดตี้อยากจะรวย ถามว่ารวยมากๆ มันก็ต้องมีภาระในก๋านดูแลทรัพย์ ถ้าว่ามันมีปานก๋าง ทุกสิ่งทุกอย่างมันมีกำว่าก๋างๆ มันก็จะทำหื้อจิตใจ๋ของเฮานั้นมีความสบายและบ่มีความห่วง ในเข้าของต่างๆ นานานั้นเกิดขึ้น ตลอดจ๋นเถิงมรดก ทรัพย์สินเงินทอง ตี้ดินก็ต๋าม โยมป้อโยมแม่เฮาก็ลองดูสังเกตว่าบางท่านบางคนนั้น ได้ซื้อตี้อะหยังตี้ไว้ วันเวลาตี้จะจากไป ก็มีก๋านห่วงหวง ยังมรดก ยังตี้อยู่อาศัยต่างๆ จิตของเฮานั้นมันก็จะไปผูกมัดกับในสถานตี้ จิตอาจจะไปเกิดเป๋นงู เฝ้าอยู่ยังต้งยังนายังจอมปลวกไปต่างๆ นี่แหละศรัทธาญาติโยมตังหลาย สิ่งตี้คนเฮานั้นควรระมัดระวังกั๋นก็คือจิตใจ๋ของเฮา อย่าหื้อมันไปมีความผูกพันในสิ่งตี้เรื่องร้ายๆ ต่างๆ นานานั้นเกิดขึ้น เมื่อเฮาป่อยจิตใจ๋ของเฮานั้นไปผูกพัน ในสิ่งตี้มันเป๋นเรื่องร้ายๆ สิ่งตี้มันจะปาหื้อเฮานั้นไปสู่อบายภูมิ ก็หื้อเฮาหัดมีจิตใจ๋ของเฮาในก๋านตังฝ่ายดี หมั่นหื้อทาน รักษาศีล เจริญสมาธิภาวนา หื้อวิชาความฮู้ หื้ออภัย นี่ก็คือก๋านทำบุญเกิดขึ้น ศรัทธาญาติโยมตังหลาย ถ้าผู้คนเฮาบ่ฮู้จักหื้ออภัย จะไปหวังเรื่องความสงบ แล้วเป๋นสิ่งตี้ผู้คนเฮานั้น ถ้าเฮาจะหันได้ว่าอย่างกับคนบ่ตั๊กบ่ตอกั๋น โยมป้อโยมแม่ ในเมื่อก่อนนั้นตั๊กตอกิ๋นสุกกิ๋นดิบกั๋นอยู่มากมาย แต่มีน้ำผึ้งเพียงแค่หยดเดียว ตี้เฮาทะเลาะวิวาทกั๋นแล้วบ่ตัดแห่งกำว่าปี้น้อง ตัดป้อตัดลูก ตัดแม่ตัดลูก ตัดแห่งกำว่าเป๋นปี้เป๋นน้องกั๋น บางครั้งบางคราวตัดเป๋นปี้เป๋นน้องกั๋นก็เพราะว่า ทรัพย์มรดกของบรรพบุรุษของเฮานั้น ป้อแม่บ่แบ่งเต้ากั๋น หรือว่าเฮาบ่ได้เหมือนดั่งใจ๋ตี้เฮาคิด แล้วเฮาก็เกิดก๋านทะเลาะวิวาทกั๋น ศรัทธาญาติโยมตังหลาย ถ้าเฮาลองไปตึกตองดีๆ ถามว่า ในตี้ทรัพย์สินมรดกนั้น เฮาเอาไปได้ก่อ แม้กระทั่งป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ป้อแม่ของเฮา ใผก็เอาตวยไปบ่ได้ แม้กระทั่งต๋นตั๋วของเฮาก็เช่นเดียวกั๋น ถ้าเฮาคิดอย่างนี้ ถ้าเฮามีความผูกพันกั๋น เฮานึกเถิงกำว่าเป๋นปี้เป๋นน้อง เป๋นเปื้อน เป๋นมิตรสหายร่วมสุขร่วมตุ๊กข์กั๋นมา ก็จะทำหื้อจิตใจ๋ของเฮานั้นจะได้มีความสติ และก็จะมีความสบายนั้นเกิดขึ้น ถ้าเฮาระลึกเถิงว่าทุกสิ่งทุกอย่างคนเฮาบ่ได้เหมือนดั่งใจ๋ บ่ได้ดั่งเหมือนปรารถนาตี้เฮาคิด เฮาอ่าน ถ้าทุกสิ่งทุกอย่างเป๋นสิ่งตี้เฮาเหมือนดั่งปรารถนา ในประเทศไทยนี้ก็คงจะบ่มีคนทุกข์คนยาก ถ้าเฮาสมปรารถนา ศรัทธาญาติโยมตังหลาย และเฮาจะเอาสิ่งของนั้นเหล่านั้นไปไว้ตี้ไหน ก็คงจะเต๋มบ้านเต๋มจอง ล้นบ้านล้นจอง ไปต่างๆ นานานั้นเกิดขึ้น นี่ก็เป๋นสิ่งตี้ผู้คนเฮานั้น หื้อได้สังเกต ได้พิจารณากั๋นในความเปลี่ยนไปของธรรมชาติ อย่างกับในช่วงนี้ ศรัทธาญาติโยมตังหลาย กำเดียวก็ฮ้อน กำเดียวก็เย็น บ่าเดี่ยวนี้ความร้อนนั้นในช่วงแม่แลงของวันนี้ 33 องศา ถามว่าฮ้อนก่อ ฮ้อน ถ้าเฮาอู้ต๋ามซื่อ ถ้าเฮาสนใจ๋มัน มันก็ฮ้อน ศรัทธาญาติโยมตังหลาย แต่ฮ้อน ถ้าเฮาเบี่ยงเบนจิตใจ๋ของเฮา เอาไปนั่งใก้ต้าใก้น้ำ หรือว่านั่งปื๊นเก๊าต้นไม้ นั่งอู้จ๋ากั๋น แป๊บๆๆๆ เดียวมันก็ผ่านไป ศรัทธาญาติโยมตังหลาย เปิ้นว่าหน้าฮ้อนนี่ คนเฮานั้นได้หลับน้อย เพราะว่ามันมืดจ๊าแจ้งเวยเนาะ ก็เลยมานอนหลับ บางท่านบางคนก็นอนฟังวิทยุ เสียงตุ๊เจ้ากล่อมหลับเพลิดเพลินฝันไปต่างๆ นานาเนาะ มันก็มี ศรัทธาญาติโยมตังหลาย ก็เป๋นสิ่งตี้ผู้คนเฮานั้น เฮาก็ลองค้นสาเหตุว่า เถิงเฮาจังความร้อนอย่างใดก็ต๋าม ก็มันเป๋นธรรมชาติ ศรัทธาญาติโยมตังหลาย มันก็ตึงมาแวะมาเยี่ยมเฮาฤดูก๋าล จากฮ้อนนี่เฮาก็จะไปเข้าไปสู่ฝน วันพูกก็เป๋นเดือนเจ็ดดับละ ศรัทธาญาติโยมตังหลาย วันฮือก็เดือนแปดออก เดือนเหนือนะ ก็เป๋นสิ่งตี้ผู้คนเฮานั้นก็ลองสังเกตและพิจารณากั๋นไปว่า วิถีชีวิตของผู้คนเฮา ถ้าเฮาเข้าใจ๋แห่งความทุกข์ เข้าใจ๋ในสิ่งตี้มันเกิดขึ้น และเฮาก็จะพบปัญหา และเฮาก็จะมีสติปัญญา แก้ไขพิจารณา หื้อมันเกิดขึ้น คนเฮาเป๋นตุ๊กข์ก็เพราะว่า ตั๋วกูของกู ตี้ภาษาเรียกว่าอีโก้ ศรัทธาญาติโยมตังหลาย เฮาก็ลองสังเกตพิจารณา ในแห่งความเป๋นไปของชีวิตและธรรมชาติ อยาก ขอยกมือ 10 นิ้ว กราบนอบน้อมวันตา น้อมระลึกถึงยังคุณขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้สูงล้ำ คุณพระสัทธรรมคำสอน ผู้สูงส่ง คุณพระสงฆ์สาวก ผู้ประเสริฐ รวมก่อหื้อเกิด เป๋นพระรัตนตรัย ตี้เฮาได้กราบสักการะปู๋จามาจ๋นเถิงวันนี้ และขอถวายความเคารพ นบนอบน้อมไหว้สามายังครูบาอาจ๋ารย์ พระเถระเจ้า พระภิกษุสงฆ์สามเณร พระสังฆาธิการ สงฆ์สมณศักดิ์ สงฆ์สมณศักดิ์ทุกรูป นักปราชญ์บัณฑิตทุกต๋นทุกองค์ และขอเจริญพรมายังป้อออกแม่ออกศรัทธา โยมป้อโยมแม่ ต้านผู้ฟัง มีป้อมอนแม่มอน ป้ออุ๊ย แม่อุ๊ย ปี้ป้าน้าอา ต้านผู้ฟังผู้มีบุญทุกท่าน ตี้ติดต๋ามฮับฟังธรรมะยามแลง โดยต๋นตั๋วของอาตมาภาพ พระครูไพศาล สูตากร เจ้าอาวาสวัดทุ่งปะเก็ด ตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่ ได้ฮับความเมตต๋า จากผู้อำนวยการทั้งสองท่าน ทั้งสองสถานี ตี้ได้หื้อกระผมได้ออกรายก๋านในนามของคณะสงฆ์จังหวัดเจียงใหม่ และในนามคณะสงฆ์อำเภอสันทราย ทางสถานีแรกนั้นก็คือสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ พร้อมด้วยกั๋นนั้น คลื่นสีขาวชาวประชา ของท่านอาจารย์พระครูอภิวัฒน์ วัฒนาวิกรม ทั้งสองท่านเป๋นผู้อำนวยการสถานีวิทยุ มีจุดมุ่งหมายอันเดียวกั๋น ก็คือมีก๋าน เพื่อตี้จะเผยแผ่ธรรม หลักธรรมคำสอนของพระพุทธองค์ หื้อกับโยมป้อโยมแม่นั้นได้ฮับฟังในสิ่งตี้เฮาบ่ได้ฟัง บางครั้งสิ่งตี้เฮาได้ฟังแล้ว เพื่อย้ำความกึ๊ด หื้อมีความเข้าใจ๋มากยิ่งขึ้น เพราะว่าผู้คนเฮานั้น ในก๋านจดจ๋ำในแต่สิ่งละอย่าง บางสิ่งเฮาก็ได้ฟังมาแล้ว บางสิ่งเฮาก็ยังบ่ได้ฟังเตื้อ สิ่งตี้บอกเกิดหื้อแห่งปัญญา นั้นก็มีอยู่หลายตาง ในก๋านฟังนั้นก็ถือว่าเป๋นบ่อเกิดแห่งปัญญา สุตมยปัญญา ปัญญาอันเกิดจากก๋านฟัง โยมป้อโยมแม่ ฟังมากๆ และถ้าเฮาอ่านหนังสือได้ เฮาอ่านมากๆ เฮาก็จะได้ปัญญาโดยก๋านตี้เฮาพิจารณา พร้อมกั๋นไปตวย ศรัทธาญาติโยมตังหลาย วันนี้ จะหันได้ว่าท้องฟ้าในช่วงมะแลงนี้มีความมืด เหมือนจะมีฝน แต่จะมีหรือไม่ ใครก็บ่สามารถตี้จะเดาเหตุก๋ารณ์นั้นล่วงหน้าได้ แต่มันมีสัญญาณ นึ่ง ใบไม้นิ่ง สอง ฮ้อนอวม เนาะ ศรัทธาญาติโยมตังหลาย มันก็เป๋นช่วงฤดูกาลหน้าฮ้อน แม้กระทั่งอยู่ในร่มไม้ ขยับบ่ได้ เหงื่อก็ออกเนาะ มันก็เป๋นเรื่องธรรมชาติธรรมดา แต่ถ้าเฮาได้มาฟังธรรมะ คงจะมีแห่งคำว่า น้ำธรรมรสพระธรรม ทำหื้อเฮานั้นมีความชุ่มจิตชุ่มใจ๋เกิดขึ้น โยมป้อโยมแม่ วันนี้ ตุ๊เจ้าก็จะมีเรื่องอู้กับโยมป้อโยมแม่ จากพุทธวจนะ จากพระโอษฐ์ของพระพุทธองค์ แต่ถ้าว่าตุ๊เจ้าได้อู้ไป ถ้าเป๋นภาษาตางขาน หื้อโยมป้อโยมแม่นั้นได้ฮับฟังก่อน แล้วก็กั๋นเดียวเฮาก็จะมาอู้เป๋นภาษาตี้ต๋ามบ้านๆ ของเฮาหื้อเข้าใจ๋ง่าย คำของพระองค์ตรงเป๋นอันเดียวกั๋นหมด พุทธองค์นั้นได้ตรัสกับภิกษุว่า ภิกษุทั้งหลาย นับตั้งแต่ราตรีตี้ตถาคตได้ตรัสรู้อ นุตตรสัมมาสัมโพธิญาณ จ๋นกระทั่งเถิงราตรีตี้ตถาคตปรินิพพานด้วยอนุปปินิพพานธาตุ นิพพาน ก็อนุปาทิเสสนิพพาน ศรัทธาญาติโยม ในช่วงนี้ก็คือเป๋นกำอู้กำเป๋นตี้ครูบาอาจ๋ารย์ได้แป๋มา อยู่ในพระไตรปิฎก หื้อโยมป้อโยมแม่นั้นได้ฮับฟังกั๋น ตลอดเวลา ตลอดเวลาระหว่างนั้น ตถาคตได้กล่าวสอนพร่ำสอนแสดงออก ซึ่งถ้อยคำใด ถ้อยคำเหล่านั้นทั้งหมด ย่อมเข้ากันได้โดยประการเดียวทั้งสิ้น ไม่แย้งกันเป็นประการอื่นเลย ภิกษุทั้งหลาย อันหนึ่งตถาคตกล่าวอย่างใดทำอย่างนั้น ทำอย่างใดกล่าวอย่างนั้น ในหลักแห่งสิ่งที่พระตถาคตพุทธองค์นั้นได้ตรัสมีอยู่หกอย่างในเรื่องก๋านอู้ ดูกรราชกุมาร ตถาคตรู้ชัด ซึ่งวาจาใดอันไม่จริงไม่แท้ ไม่ประกอบด้วยประโยชน์ และไม่เป็นที่รักที่พึงใจของผู้อื่น ตถาคตย่อมไม่กล่าววาจานั้น หนึ่ง ตถาคตรู้ชัดซึ่งวาจาใดอันจริงอันแท้ แต่ไม่ประกอบด้วยประโยชน์ และไม่เป็นที่รักที่พึงใจของผู้อื่น ตถาคตย่อมไม่กล่าววาจานั้น หนึ่ง ตถาคตรู้ชัดซึ่งวาจาใดอันจริงอันแท้ อันประกอบไปด้วยประโยชน์ แต่ไม่เป็นที่รักที่พึงใจของผู้อื่น ตถาคตย่อมเลือกให้เหมาะกาลเวลา เพื่อกล่าววาจานั้น หนึ่ง ตถาคตรู้ชัดซึ่งวาจาใดอันไม่จริงไม่แท้ ปั๋นเจริญพร เจ้า ไหว้สาเจ้า เจ้าแม่นวล เจ้า มีอะไร ฟัง ก่ำลังมาฟังนี่ กูจะนึกว่าจัดกับ 96 ว่ะ โอ้ 96 ก็จัด นี่ก็จัด ทำงานราชการนะแม่ วัน ฮะ ทำงานราชการวันละชั่วโมงอะ เจ้า 96 จัดอยู่ 2 วัน